హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్ కళింగాస్ క్వీన్. ఈరోజు మన వీడియోలో అయితే సండే స్పెషల్గా చికెన్ కర్రీ చేసి చూపించబోతున్నానండి. అది కూడా నాటుకోడి కూర నా స్టైల్లో ఎలా చేస్తాను అనేది ఈ వీడియోలో మీకు షేర్ చేస్తాను. అంతకంటే ముందుగా మన ఛానల్ని ఫస్ట్ టైం ఎవరైనా చూస్తున్నట్లయితే ప్లీజ్ మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే వీడియోని చివరి వరకు చూడడానికి ట్రై చేయండి ప్లీజ్. ఇక్కడ చికెన్ తీసుకున్నానండి, అదే నాటుకోడి కూర తీసుకున్నాను. అందులోకి కొంచెం పసుపు అనేది వేస్తున్నాను. పసుపు ఎందుకు వేసాము అంటే ఇందులో నీచు వాసన ఉంటుంది కదండి, ఆ పసుపు వేయడం వలన అందులో ఉన్న వాసన అంతా కూడా పోతుంది. ఇప్పుడు శుభ్రంగా వాష్ చేసుకొని పక్కన పెట్టేసుకుందాం. ఈ కర్రీ కోసం ఉల్లిపాయలు, పచ్చిమిర్చి, టమాటో తీసుకున్నానండి. టమాటో సగం తీసుకున్నాను, చిన్నదైతే ఒకటి సరిపోతుంది, పెద్దది కాబట్టి నేను సగమే తీసుకున్నాను. ఇప్పుడు అన్నీ కూడా కట్ చేసుకొని రెడీ పెట్టేసుకున్నాను. ఇప్పుడు ఒక కుక్కర్ పెట్టుకొని అందులో సరిపడా ఆయిల్ వేసుకొని మనం ముందుగా కట్ చేసి పెట్టుకున్నాం కదా పచ్చిమిర్చి, అవి వేసేసుకుంటున్నాను. ముందుగా పచ్చిమిర్చి వేసుకుంటే అవి ఫ్రై అయితే చాలా బాగుంటాయండి టేస్ట్ అనేది, లేదా పచ్చి పచ్చిగా అనిపిస్తూ ఉంటాయి మనకు. తర్వాత ఉల్లిపాయలు కట్ చేసుకున్నాం కదా, అవి కూడా వేసేసుకుంటున్నాను. అలాగే టమాటా ముక్కలు కూడా ఇలా వేసుకున్న తర్వాత ఈ ఉల్లిపాయ, టమాటో, పచ్చిమిర్చి ముక్కలు అన్నీ కూడా ఆయిల్లో చక్కగా ఫ్రై అయ్యేలాగా కలుపుకుంటూ ఇలా ఫ్రై చేసుకోవాలి. ఒక 2 నిమిషాలు మూత పెట్టుకొని ఇలా ఫ్రై చేసుకుంటే ఉల్లిపాయ ముక్కలు అనేది తొందరగా మెత్తబడిపోతాయి. 2 నిమిషాల తర్వాత మూత తీసుకొని మళ్ళీ ఒకసారి కలుపుకొని మనం ముందుగా శుభ్రం చేసి పెట్టుకున్నాం కదా చికెను, అదంతా కూడా ఇందులో వేసేసుకుంటున్నాను. ఈ చికెన్ ముక్కలకు మనం వేసాం కదా ఉల్లిపాయ, పచ్చిమిర్చి, టమాటో, ఆయిల్, ఇవన్నీ కూడా బాగా పట్టేలాగా ఒకసారి కలుపుకుంటూ ఉడికించుకోవాలి. ఇప్పుడు ఒక 10 నిమిషాలు మూత పెట్టుకొని చికెన్లోంచి వాటర్ వచ్చేంత వరకు ఉడికించుకోవాలి. చూసారు కదా చాలా వాటర్ అయితే వచ్చాయి. ఇప్పుడు ఒకసారి మళ్ళీ కలుపుకున్న తర్వాత ఇందులోకి 1/2 టీ స్పూన్ పసుపు అయితే వేసుకుంటున్నాను. 3 స్పూన్లు కారం వేస్తున్నానండి. ఇది నాన్ వెజ్ కాబట్టి కారం ఎక్కువే పడుతుంది, స్పైసీ కోసం ఎక్కువే వేసుకోవచ్చు. నేనైతే 3 స్పూన్లు అయితే వేస్తున్నాను. ఇందులోకి రుచికి సరిపడా సాల్ట్ కూడా వేస్తున్నానండి. నేను వేసింది కల్లు ఉప్పు. ఇప్పుడు ఉడికించుకోవడానికి చికెన్ ములిగేంత వరకు వాటర్ అయితే పోసుకుంటున్నాను. ఇలా అంతా కలిసేలాగా కలుపుకొని కుక్కర్ మూత పెట్టుకొని నేను 5 విజిల్స్ వచ్చే వరకు విజిల్స్ వేయిస్తున్నానండి. మనం నాటుకోడి కాబట్టి ఎక్కువ విజిల్సే పడుతుంది. 5 విజిల్స్ తర్వాత మూత తీసుకొని ఇందులోకి 1 స్పూను అల్లం వెల్లుల్లి పేస్ట్ వేస్తున్నానండి. 1 స్పూను గరం మసాలా పౌడర్ వేస్తున్నానండి. ఈ గరం మసాలా పౌడర్ నేను ఇంట్లోనే ప్రిపేర్ చేశాను. ధనియాలు, జీలకర్ర, లవంగ, దాల్చిన చెక్క, 1 యాలక్కాయ అయితే వేసి ఈ పౌడర్ అయితే ప్రిపేర్ చేశానండి. ఇప్పుడు ఇది 1 స్పూన్ అయితే వేసుకుంటున్నాను. ఇవన్నీ కలిసేలాగా బాగా కలుపుకోవాలి. 5 విజిల్స్కే ఈ చికెన్ చక్కగా ఉడికిపోయిందండి. ఒకవేళ చికెన్ గట్టిగా ఉంది అనుకుంటే ఇంకా ఎక్కువ విజిల్సే వేయించుకోవచ్చు. నాకైతే 5 విజిల్స్కే చికెన్ అనేది పర్ఫెక్ట్గా అయితే ఉడికింది. ఇప్పుడు మనం మసాలా వేసాం కదా, ఒక 10 నిమిషాలు మూత పెట్టుకొని ఉడికించుకోవాలి. ఇప్పుడు ఈ చికెన్ అయితే రెడీ అయిపోయిందండి. చాలా టేస్టీగా ఉంటుంది. ఇంకా నాటుకోడి కూర కాబట్టి ఇంకా బాగుంటుంది. చపాతీ, పుల్కాల్లో కూడా చాలా బాగుంటుందండి. ఇంకా గారెళ్ళకైతే వీటి కాంబినేషన్ అస్సలు చెప్పక్కర్లేదు, అంతా బాగుంటుంది. నేను ఎప్పుడు చేసినా ఇలానే చేస్తానండి. సింపుల్గా ఎక్కువ మసాలా యాడ్ చేయకుండా చక్కగా సింపుల్గా త్వరగా అయిపోతుంది కర్రీ. ఫైనల్లో కొత్తిమీర వేసుకుంటే టేస్ట్ అనేది ఇంకా బాగుంటుందండి. నాకైతే కొత్తిమీర లేదు, అందుకే వేయట్లేదు. ఓకే అండి, నా స్టైల్లో ఈ చికెన్ కర్రీ ఎలా ప్రిపేర్ చేస్తాను అనేది మీకు షేర్ చేశాను. మీకు ఈ వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలానే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. ప్లీజ్ సపోర్ట్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.